কও চাইবা, মানুষ যাইতা আইতা কিলা, কমরো ধরিলিছে। ই কিতা বা, উপরেদি অত ধুমা উঠে কিতা? অত বড় বিড়ি ইগু কিগে খায়? আচ্ছা। দেখি চাই একটু দূরে থাকি। অয়, ইগু তো বিড়ি। আমার পকেটো ইগু কিতা দেখি চাই। বাসা। দূর। ই কিতা বা, ই বেটায় দেখি আস্তা বিড়ি মাটিত ফালাই দিল। বেটার কিতা অইলো, মাতাইয়া দেখি চাই। অনো উবাই, ওকে খাইয়া ফালাইলে একটা দম মারিয়া যাইমু। ও বা চাচা, ই উপরেদি চাইয়া অত ধ্যান ধরিয়া কিতা দেখো বা, আর কিতা চিন্তা করো? আমি উপরেদি চাইয়া অখানউ চিন্তা করতাম বেটা। আগর বাদশা অকল ফকির অইছইন কিলা? ও অতা বিড়ি খাইয়া। ও অনো বইয়া বইয়া কিগে মনো বিড়ি অগু টানের। কইরাম খাইয়া যদি ফালাই দে, তাইলে আমি একটা দম মারিয়া যাইমু গিয়া। ও আমি উপরেদি চাইয়া ও চিন্তা করতাম বেটা। দূর মিয়া, ইগু তো অইলো ইট ফুড়াইবার ডমকা মিয়া। তুমি তো বড় পাগল মানুষ মিয়া। যাও অন থাকি হরিয়া। ই কিতা কয় বা? ইগু বিড়ি নায় নি? আমি আরো চিন্তা করতাম, কইলাম একটা দম খাইয়া যাইমু। যাই হোক, আমার পকেটো তো বিড়ি আছে, আমার বিড়ি ইগু গেল কই, অনো অনো ফালাইলাম। দেখো চাই, বিড়িটা তো অনো ফালাইলাম, এখন দেখো চাই ইগু পাইয়ার না তুকাইয়া। কই গেল? নিছে কি মনে ফুয়া অগে, আর কিচ্ছু নাই। আমি আরো মনে মনে কইছিলাম, ভাত খাইয়া একটা দম খাইমু। দূর, বিড়িটাও ফালাই দিলাম, যাইগি বাড়িত।